హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మాధురి వ్లాగ్స్ అండ్ క్రాఫ్ట్స్. ఈరోజు వీడియోలో వచ్చి మీషో నుంచి నేను తీసుకున్న జ్యువెలరీని అయితే మీతో షేర్ చేయబోతున్నానండి. ఇది ప్యాకింగ్ కూడా ఇలా బాక్స్ ప్యాకింగ్ వచ్చిందండి. ఇది మ్యాట్ ఫినిషింగ్ వచ్చిందండి అండ్ ఆర్టిఫిషియల్ స్టోన్స్ అండి ఇక్కడ ఉన్నవి. లాకెట్ కూడా చాలా పెద్దగా వచ్చిందండి అండ్ ఇక్కడ వచ్చి మనకి పైపింగ్ వచ్చిందండి. బ్యాక్ వచ్చి మనకి థ్రెడ్ వచ్చింది. వేసుకుంటే లుక్ వైజ్ అయితే కూడా చాలా బాగుందండి. ఈ ప్రైస్ లో మంచి జ్యువెలరీ అనే చెప్పొచ్చండి. దీనికి ఇయర్ రింగ్స్ కూడా చాలా పెద్దగా వచ్చాయండి, అవి కూడా చూపిస్తాను చూడండి. మీలో ఎవరికన్నా ఈ ప్రోడక్ట్ కావాలంటే కనుక నేను దీని కోడ్ కింద డిస్క్రిప్షన్లో అండ్ కామెంట్ సెక్షన్లో ఇస్తానండి, ఒకసారి చెక్ చేయండి. నా ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.